హెవీ రెయిన్స్ అండ్ డిసాస్టర్ మేనేజ్మెంట్. బంగాళాఖాతంలో తాజాగా ఏర్పడ్డ వాయుగుండంతో కురుస్తున్న భారీ వర్షాలు ఆందోళన కలిగిస్తున్నాయి. సముద్ర తీర ప్రాంతాలకు తుపానులు కొత్తేమీ కాదు. తరచూ విరుచుకుపడుతున్న తుపానులతో ఏర్పడే విపత్తులు భారీ ఆస్తి నష్టం కలిగిస్తున్నాయి. అవి తీర రక్షణకు పటిష్ట చర్యలు చేపట్టాల్సిన అవసరాన్ని గుర్తుచేస్తున్నాయి. వీటిని సమర్థంగా ఎదుర్కొనేందుకు, నష్ట ప్రభావాన్ని తగ్గించేందుకు తీరంలోని పర్యావరణ వ్యవస్థలను కాపాడుకోవాలి. ఈ విషయంలో ప్రభుత్వ వ్యవస్థల ప్రణాళికలు దీర్ఘకాలంగా కార్యాచరణకు నోచుకోకపోవడం ఆందోళన కలిగిస్తోంది. 6 ఏళ్ల క్రితం అక్టోబర్ 13న తీరం దాటి తూర్పు కోస్తా తీరంపై విరుచుకుపడిన హుద్ గత 100 ఏళ్లలోనే విధ్వంసకరమైన మహా తుపాను అని వాతావరణ నిపుణుల అంచనా. అది పట్టణ ప్రాంతాలను తాకి అత్యధిక నష్టం కలిగించింది. హుద్ అనుభవాలతో తీరరక్షణకు పటిష్టమైన దీర్ఘకాలిక కార్యాచరణను అమలు చేయడంలో ప్రభుత్వ వ్యవస్థలు విఫలమయ్యాయనే చెప్పాలి. ప్రకృతి సమతుల్యత దెబ్బతినడం, వాతావరణంలో పెనుమార్పుల వల్ల తలెత్తే విపత్తులను మానవాళి ఎదుర్కోవడం అసాధ్యం. అయితే ముందస్తు ఏర్పాట్లతో నష్టప్రభావాలను తగ్గించే అవకాశాలు మెండుగా ఉంటాయన్న సంగతి విస్మరించకూడదు. విధ్వంసంతో అపార నష్టం. మన దేశం భూభాగం వెంట 7,500 కి.మీ. మేర సముద్రతీర ప్రాంతం విస్తరించి ఉంది. తీరానికి 50 కి.మీ. లోపు 25 కోట్ల మేర జనాభా ఉంది. తీర ప్రాంతంలో విస్తరించిన మడ అడవులు, ఉప్పునీటి కయ్యలు, చిత్తడి నేలలతో పాటు అనేక రకాల ఇసుక నేలల్లో విశిష్టమైన జీవవైవిధ్య సంపద ఉంది. జనాభా పెరుగుదల, నగరీకరణ, అభివృద్ధి పేరిట తీరంలో విచ్చలవిడిగా సాగుతున్న నిర్మాణాలు, పరిశ్రమలు, ఓడరేవుల ఏర్పాటు వల్ల జీవవైవిధ్యంపై విపరీతమైన ఒత్తిడి పడుతోంది. తీర ప్రాంతం ఎన్నో విపత్తులకు కేంద్రబిందువుగా మారుతోంది. 1800 నుండి 2000 మధ్య కాలంలో దేశంలో 320 తుపానులు ఏర్పడగా వాటిలో 110 వరకు తీవ్ర నష్టం కలిగించాయి. కోస్తా తీరంలో దివిసీమ 1977, కోనసీమ 1997, ఒడిశా 1999 తుపానులతో పాటు హుద్, తిత్లీ వంటివి తీరం వెంబడి ఉన్న ప్రాంతాలను విపరీతంగా దెబ్బతీశాయి. 2004 నాటి సునామీ దేశ తీర ప్రాంతాన్ని అతలాకుతలం చేసింది. చరిత్రలో ప్రపంచంలో అత్యంత ఘోరమైన 10 తుపానుల్లో కాకినాడ తీరం కోరింగ ఓడరేవు ప్రాంతంలో 1839లో ఏర్పడినది ఒకటిగా చెబుతారు. అప్పట్లో 3 లక్షల మంది ప్రాణాలు కోల్పోయినట్లు అంచనా. సన్నద్ధం కావాల్సిన వ్యవస్థలు. అమెరికా, కెనడా, ఆస్ట్రేలియా, నెదర్లాండ్స్ వంటి దేశాలు తీరప్రాంత పరిరక్షణకు అధిక ప్రాధాన్యం ఇస్తున్నాయి. 60% జనాభా తీర ప్రాంతంలో నివసిస్తున్న అమెరికా 1972 నుంచి తీర ప్రాంత నిర్వహణ కోసం ప్రత్యేక చట్టాలను అమలు చేస్తోంది. మన దేశంలో తీరప్రాంత పెట్టుబడుల కోసం చేపట్టిన అభివృద్ధి విధానాల్లో ఆ ప్రాంత పరిరక్షణ, నిర్వహణకు సంబంధించిన దీర్ఘకాలిక ప్రణాళికలు పొందుపరచకపోవడం ఆందోళనకరం. 1977లో దివిసీమ ఉప్పెన తర్వాత రాష్ట్రంలో తీరం వెంబడి తుపానుల తాకిడి తగ్గించేందుకు సరుగుడు, యూకలిప్టస్ వంటి ఎత్తైన మొక్కల పెంపకాన్ని చేపట్టారు. ఆ తర్వాత వాటిని పునరుద్ధరించే చర్యలు చేపట్టలేదు. తుపానులను అడ్డుకునే మడ అడవులు, వనాలను రేవులు, పరిశ్రమలు, పర్యాటక పథకాల పేరిట ధ్వంసం చేయడంతో ముప్పు మరింత పెరిగింది. హుద్, తిత్లీ వంటి తుపానుల వల్ల నష్టాల భర్తీ కోసం వేల కోట్ల రూపాయల మేర ప్రపంచ బ్యాంకు, ప్రభుత్వ నిధులను ఖర్చు చేస్తున్నా వాటిలో పారదర్శకత కొరవడిందన్న విమర్శలున్నాయి. అమెరికా లాంటి అభివృద్ధి చెందిన దేశాల్లో తుపానులతో నష్టపోయిన ప్రాంతాల పునర్నిర్మాణ ప్రక్రియకు చట్టబద్ధత కల్పిస్తారు. వీటి వల్ల ప్రభుత్వ వ్యవస్థలను జవాబుదారీ చేసే అవకాశం ఉంటుంది. మన దేశంలో అలాంటి విధానం లేదు. 2050 నాటికి సముద్రమట్టం పెరుగుదల వల్ల మన దేశంలో 3,60,00,000 జనాభా తీవ్ర వరద తాకిడి సమస్య ఎదుర్కోవాల్సిన ముప్పుందని క్లైమేట్ సెంట్రల్ అనే అంతర్జాతీయ పరిశోధన సంస్థ హెచ్చరించింది. ఈ నేపథ్యంలో తీర పరిరక్షణపై మరింత శ్రద్ధ చూపాల్సిన అవసరం ఉంది. తీర ప్రాంత ప్రజల నివాసాలు సురక్షితంగా ఉండే రీతిలో ప్రణాళికలు అమలు చేయడం వంటి చర్యల ద్వారా తుపానుల సమయంలో ప్రాణ, ఆస్తి నష్టాలను తగ్గించవచ్చు. కేంద్ర, రాష్ట్ర ప్రభుత్వాలు సమష్టిగా తీర ప్రాంత రక్షణపై దృష్టి సారించి తుపానుల్ని ధైర్యంగా ఎదుర్కోగలమనే భరోసా ప్రజల్లో కల్పించాలి. నీరోడుతున్న నియంత్రణ. తీర ప్రాంత యాజమాన్యం, పరిరక్షణ పకడ్బందీగా ఉంటేనే తుపానులు, విపత్తుల నష్ట తీవ్రతను గణనీయంగా తగ్గించగల అవకాశం ఉంటుంది. దేశంలో తీర ప్రాంత పరిరక్షణ కోసం పర్యావరణ పరిరక్షణ చట్టం -1986కు అనుబంధంగా కేంద్ర ప్రభుత్వం 1991లో తీర ప్రాంత నియంత్రణ నిబంధనల అమలుకు నోటిఫికేషన్ (CRZ) ను తీసుకొచ్చింది.
దీని ద్వారా తీర ప్రాంతాల్లో చేపట్టే అన్ని అభివృద్ధి కార్యక్రమాలను నియంత్రించి అక్కడి పర్యావరణ వ్యవస్థలను కాపాడాలి. చేపల వేట కేంద్రాలు, రేవులు, వాణిజ్య నౌకా రవాణా, వన్యప్రాణి సంరక్షణ, జల సంరక్షణ, దేశ తీర రక్షణ, విదేశీ నౌకా నియంత్రణ, పర్యావరణ పరిరక్షణ, ప్రమాదకర వ్యర్థాల నిర్వహణకు సంబంధించిన అనేక చట్టాలు తీరప్రాంత పరిరక్షణతో ముడివడి ఉన్నాయి. 1991లో అమలులోకి వచ్చిన HEAvy నిబంధనలు అమలు చేయడంలో అధికార యంత్రాంగం తీవ్ర నిర్లక్ష్యం కనబరుస్తోంది. 1991 నుండి 2003 మధ్యకాలంలో 12 సార్లు ఆ నిబంధనలు సవరించి, అభివృద్ధి కార్యక్రమాల విస్తరణకు అనుమతించారు. HEAvy నిబంధనలకు చట్టబద్ధత తీసుకొచ్చి, కోస్తా నియంత్రణను పటిష్టపరచాలంటూ ఎం.ఎస్. స్వామినాథన్, పలు కమిటీలు ఇచ్చిన నివేదికలను పట్టించుకోలేదు. వీటిని నిర్వీర్యం చేస్తూ 2011లో ఒక నోటిఫికేషన్ తెచ్చారు. మళ్లీ గత ఏడాది వాటిని మార్చేసి కొత్త HEAvy నిబంధనలు 2019 అమలులోకి తెచ్చారు. HEAvy రెన్స్ మెగాసిటీస్ డిస్కషన్ ఆన్ ఎన్వైరన్మెంటల్ ఇష్యూస్. గత 3 ఏళ్లుగా కురుస్తున్న వర్షాలు చూస్తే ఇంచుమించు ప్రతిసారి 20 సెంటీమీటర్ల వర్షపాతం పడడం గమనించదగ్గ అంశం. 1891 నుండి 2017 మధ్య ఏటా సగటున 5 తుపానులు ఏర్పడితే 2018లో 7, 2019లో 8 చొప్పున వచ్చాయి. అరేబియా సముద్రంలో అయితే నిరుడు 5 తుపానులు ఏర్పడ్డాయి. దాదాపు అన్నీ పెను తుపానులే. 1902 నుంచి అక్కడ సగటున ఏటా 1 మాత్రమే వచ్చేదని వాతావరణ నిపుణులు చెబుతున్నారు. తుపానుల తీవ్రత సైతం గతంతో పోలిస్తే ఎంతో ఎక్కువైంది. గత నెల రాజ్యసభలో అడిగిన ప్రశ్నకు కేంద్ర ఎర్త్ సైన్స్ విభాగాన్ని కూడా చూస్తున్న కేంద్ర ఆరోగ్య మంత్రి డాక్టర్ హర్షవర్ధన్ చెప్పిన జవాబు పరిస్థితి తీవ్రతకు అద్దం పడుతుంది. ఈ మధ్య ప్రతి ఏటా అంతక్రితంతో పోలిస్తే భారీ వర్షాలే ఉంటున్నాయని గణాంక సహితంగా వివరించారు. కనుక భారీ వర్షాలే ఇక రివాజుగా మారతాయన్న అంచనాకు రావచ్చు. ప్రకృతి వైపరీత్యాలను మనం నివారించలేకపోవచ్చు. కానీ వాటి వల్ల కలిగే నష్టాలను కనిష్ట స్థాయికి తీసుకెళ్లగలం. సాంకేతికత బాగా పెరిగిన వర్తమానంలో అది తరచు రుజువవుతూనే ఉంది. మూడు వైపులా సముద్ర జలాలు ఆవరించి ఉన్న మన దేశానికి అల్పపీడనాలు, వాయుగుండాలు, తుపానులు తప్పవు. వర్షాలు ఎక్కడెక్కడ పడతాయో, వాటి తీవ్రత ఏ విధంగా ఉంటుందో, ఎలాంటి జాగ్రత్తలు తీసుకోవడం అవసరమో అన్ని రకాల మాధ్యమాల ద్వారా ప్రజలకు సత్వరం సమాచారం అందుతోంది. ప్రభుత్వాలు ముందు జాగ్రత్త చర్యలు తీసుకుంటూ అన్నాయి. ఎక్కడెక్కడ సహాయ చర్యలు అవసరమవుతాయో అంచనా వేసుకుని అందుకు అనుగుణంగా సిబ్బందిని సంసిద్ధం చేస్తున్నాయి. కనుకనే గతంతో పోలిస్తే ప్రాణనష్టం బాగా తగ్గింది. అయితే వర్షాలు పడినప్పుడల్లా నగరాలు నదుల్ని తలపిస్తున్నాయి. చాలా ప్రాంతాలు నీట మునిగి అక్కడుండే పౌరులను సురక్షిత ప్రాంతాలకు తరలించవలసి వస్తున్నది. రోడ్లు సరేసరి. అవి గుంతలు పడి, మ్యాన్ హోళ్లు సక్రమంగా లేక ప్రమాదాలకు కారణమవుతున్నాయి. వాతావరణ మార్పులకు ప్రకృతి వైపరీత్యాలను కారణంగా చూపినంత మాత్రాన వాటి వల్ల కలుగుతున్న నష్టానికి మన బాధ్యతను విస్మరించలేం. మన దేశంలో ప్రణాళికాబద్ధమైన పట్టణీకరణ, సక్రమమైన రీతిలో జనావాసాల నిర్మాణం లేని కారణంగా కుంభవృష్టితో వచ్చే సమస్యలు ఇంతకింత పెరుగుతున్నాయి. చాలా నగరాలు ఒకనాటి చిన్న చిన్న జనావాసాల కలయికతో ఏర్పడినవే. అప్పట్లో ఆ జనావాసాల అవసరాలకు అనుగుణంగా ఉండే చెరువులు, కుంటలు నగరాలు ఏర్పడే క్రమంలో మాయమయ్యాయి. వాటన్నిటినీ పూడ్చి నిర్మాణాలకు వినియోగించుకునే తీరు క్రమేపీ పెరిగింది. కనుకనే వానాకాలంలో ఆ నీరంతా ఎటోపోయే దారిలేక జనావాసాల్లోకి చొరబడుతోంది. పట్టణీకరణ, నగరీకరణ మన దేశంలో పాలకుల వైఫల్యాలకు నిదర్శనగా మారుతున్నాయి. ఉపాధి కల్పనకు తోడ్పడే కేంద్రాలన్నీ నగరాలు, పట్టణాల్లోనే ఉండటంతో ఉద్యోగాలు, ఉపాధి నిమిత్తం అందరూ వాటికే వలసపోవలసి వస్తోంది. దాంతో అవి జనంతో కిక్కిరిసి క్రమేపీ ఇరుగ్గా మారుతున్నాయి. భూముల ధరలకు రెక్కలొచ్చి రియల్ ఎస్టేట్ వ్యాపారం బ్రహ్మాండంగా పెరుగుతుండొచ్చు. కానీ వలస వస్తున్న లక్షలాది మంది అవసరాలకు అనుగుణంగా ఉండటం లేదు. డ్రైనేజీ సదుపాయం మొదలుకొని ఏదీ సరిగ్గా లేక సమస్యల బారిన పడుతున్నాయి. ప్రణాళిక అంటే వర్తమానాన్ని గమ్యరహితంగా మార్చడం కాదు, భవిష్యత్తును వర్తమానంలోకి తీసుకురావడమని అమెరికన్ రచయిత అలెన్ లెకిన్ అంటారు. చాలా ముందు చూపుతో యోచించి అభివృద్ధిని ప్రణాళికాబద్ధంగా రూపొందించుకున్నప్పుడే నగరాలు మెరుగ్గా ఉంటాయి. ముఖ్యంగా తీర ప్రాంతాలున్న చోట వాటికి సంబంధించిన కోస్టల్ రెగ్యులేషన్ జోన్ నిబంధనలు వంటివి పరిగణనలోకి తీసుకుని నగరాల్లోని నిర్మాణాలు చేపట్టాలి.